ลชนทุกท่านเลยนะครับผมแล้วก็แขกผู้มีเกียรติทุกท่านนะครับยินดีต้อนรับทุกท่านนะครับเข้าสู่เทศกาลภาพยนตร์สารคดีไต้หวันแห่งประเทศไทยปี2024ผมเต๋อรัตนันจันยาชีระวงศ์นะครับเป็นพิธีกรในค่ำคืนนี้นะครับ So ladies and gentlemen, good evening for tonight. Welcome to Taiwan Documentary Film Festival in Thailand on 2024. My name is Harry Ratanan. I like to say thank you again for having me as a host for tonight's event.Consecutively เทศกาลนี้นะฮะถือว่าเป็นเทศกาลที่มุ่งเน้นให้เกิดการแลกเปลี่ยนเรียนรู้วัฒนธรรมไต้หวันผ่านภาพยนตร์ที่น่าสนใจนะครับซึ่งจัดกันมาอย่างต่อเนื่องแล้วเราก็ได้รับความร่วมมือจากทางกระทรวงวัฒนธรรมไต้หวันนะครับและไต้หวัน Films and Audio Visual Institute สำนักงานเศรษฐกิจและวัฒนธรรมไทเปประจำประเทศไทยและ Documentary Club นะครับ So this festival is dedicated to fostering cultural exchange through engaging films. It is a cornerstone for learning about the Taiwanese cultures with the cooperation of Taipei Economic and Cultural Office in Thailand and of course Documentary Club. ซึ่งในปีนี้นะครับต้องบอกว่ามีหนังจากไต้หวันที่น่าสนใจทั้งหมด14โปรแกรมเทศกาลเนี่ยเริ่มตั้งแต่วันนี้จนถึงวันที่24พฤศจิกายนนะครับปีนี้งานของเรามีทั้งในกรุงเทพนะครับแล้วก็ต่างจังหวัดกรุงเทพของเราเนี่ยจะมีจัดอยู่2ที่นะฮะก็คือที่ House ที่แห่งนี้แล้วก็รวมไปถึง Dog Club and Pub นะครับผมส่วนที่ต่างจังหวัดนะครับจะเริ่มตั้งแต่วันที่19ก็คือวันนี้จนถึงวันที่24เช่นกันนะครับเริ่มตั้งแต่ Untitled for Film ที่เชียงใหม่นะครับและวันที่23ถึง24นะครับที่ Lorem Ipsum หาดใหญ่และ AEY Space สงขลานะครับและในลำดับแรกนะครับสำหรับวันนี้ผมต้องขออนุญาตเรียนเชิญคุณกุ้ยเย่ฉินนะฮะผู้อำนวยการฝ่ายวัฒนธรรมสำนักงานเศรษฐกิจและวัฒนธรรมไทเปประจำประเทศไทยนะครับขึ้นกล่าวเปิดงานเทศกาลภาพยนตร์สารคดีไต้หวันประจำปี2024 So first of all to begin the ceremony tonight I would like to invite Mr. Gui Yeshin the director of culture division of Taipei Economic and Cultural Office in Thailand to deliver an opening speechand the Taiwan Documentary Film Festival in Thailand 2024. Please give a big welcome to Mr. Gui Yeshin. Sawadee ka. Thank you for attending tonight's opening ceremony for 2024 Taiwan Documentary Film Festival in Thailand. Please enjoy tonight's opening film.The 4K restored Millennium Memo, directed by Hou Xiaoxian. And I also want to express my thanks to director Liao Kefa, who comes from Taipei yesterday and also participated this year's film festival. And at this time, I would also like to express my gratitude to a documentary club.In Bangkok, who collaborate with my office, Taipei Economic and Cultural Office in Thailand. I look forward to more and more cultural exchanges between Taiwan and Thailand in the future. So please enjoy the film, Koken Ka.ขอบคุณคุณกุ้ยเย่ฉินนะฮะผู้อำนวยการฝ่ายวัฒนธรรมสำนักงานเศรษฐกิจและวัฒนธรรมไทเปประจำประเทศไทยนะครับที่ได้มาเล่าถึงความสำคัญของเทศกาลนี้แล้วก็เชิญชวนทุกท่านรับชมภาพยนตร์นะฮะ Millennium Mambo ของ Hou Xiaoxian ที่ต้องบอกว่าเป็น 4K Restoration นะครับใครที่เห็นเทรลเลอร์แล้วผมคิดว่าไม่ควรพลาดโดยเด็ดขาดเลยสำหรับค่ำคืนนี้นะครับผม Thank you to Mr. Gui Yeshin Director of Culture Division of Taipei Economic and Cultural Office in Thailand for the information of this festivalUp next, ลำดับต่อไปนะครับผมจะขออนุญาตเรียนเชิญผู้กำกับนะฮะที่ต้องบอกว่าผลงานของเขาเนี่ยเป็นอีกหนึ่งไฮไลท์สำหรับงาน Taiwan Documentary Film Festival ในปีนี้นะครับผู้กำกับท่านนี้คือคุณเลี่ยวเค็กฮวดเจ้าของผลงานที่ชื่อว่า From Island to Island ที่ปีนี้ได้เข้าชิงรางวัลม้าทองคำสาขาภาพยนตร์สารคดียอดเยี่ยมด้วยนะครับขึ้นมาพูดคุยถึงผลงานเรื่องนี้ From Island to Island นะครับ So next I would like to invite the director Mr. Liao Kek Huat the creator of FromIsland to Island which has been nominated this year at the Golden Horse for Best Documentary Films to join us on stage for a little discussion about the film pleaseGive a big warm welcome to Mr. Liao Kek Huat. So first of all, do you want to say hi to Thai fan? Yeah,
Hello, I'm Kei Hua. Thank you for being here supporting Taiwan firms. I'm very pleased to be invited to be here. And I would like to congratulate for your film to be nominated for the best documentary film at Golden Hearts Festival from island to island. Yeah. Tell us a little bit about the idea. I've seen the trailer, yeah. But I didn't even know that the movie is actually 5 hours long. Okay, yeah, yeah. The length of the film is 290 minutes. It seems a bit challenging, but I can promise you it's... If you come and watch for the film, you won't feel the film is long. You will enjoy the process. The film content is basically is deal with some of the Taiwan past history. It's a burden history, but we as a younger generation of Taiwanese, we want to face this part of history. And this, we want to ask questions. That's why, and this question worth to be asked for 5 hours. Yeah. Wow. Yeah. And the start from the ideas of making, of questioning the whole idea about making the movie from island to island. It's starting from what? Well, the film actually touched about, because Taiwan was Japan colony, and it was used as a base for the Second World War, as a base for them to go south, which means during the time of Japan invasion and occupation, there are quite a number of Taiwanese soldiers were involved in the army. Okay, how I start with the project, because in the beginning I start to film some overseas Chinese. They were living in Southeast Asia before the war. A lot of them come here doing business, living in Southeast Asia, and they have their second generation. And I start to film all these people. And when during the war breakout, when the war started, they were treated as Japanese, because at that time they was colonized by Japan, so they were treated as Japanese. And they were interned and sent to the internment camp in Australia and India. And after the war, they were sent back to Taiwan. And I found those people, and I surprisingly, some of them actually was born in Malaysia, just like me. Mm-hmm. And some of them still speak Bahasa, Melayu, some Southeast Asia language. Uh-huh. And they, for them, like, to them, their hometown is actually Southeast Asia. Although now they are not living in Taiwan. Oh, so okay. I filming them for 2 or 3 years. And along the way, I also doing a lot of research of how Taiwan was connected to Southeast Asia during the war. Oh, okay. Yeah. เดี๋ยวผมแรปอัพให้คร่าวๆนะครับผมก็คือ from island to island เนี่ยจริงๆแล้วเมื่อกี้เรายินดีนะฮะกับการที่ภาพยนตร์ของเขาเนี่ยได้เข้าชิงรางวัลม้าทองคำสาขาภาพยนตร์ยอดเยี่ยมนะฮะแต่ว่าจริงๆหลังจากที่ดูเทรลเลอร์แล้วผมก็ไม่ทราบมาก่อนว่าจริงๆตัวหนังเนี่ยยาวถึง5 ชั่วโมงเขาก็บอกว่ามันก็ค่อนข้างที่จะท้าทายสำหรับคนดูนะฮะแล้วก็เลยถามว่าจริงๆแล้วจุดเริ่มต้นของการสร้างภาพยนตร์เรื่องนี้เนี่ยมันเกิดขึ้นได้อย่างไรเพราะจริงๆแล้ว from island to island เนี่ยเขาพูดถึงช่วงที่ไต้หวันเองเนี่ยถูกครองโดยญี่ปุ่นนะฮะในช่วงสงครามโลกครั้งที่2นะซึ่งตอนนั้นเองเนี่ยจริงๆต้องบอกว่าก็มีคนที่เป็นชาวไต้หวันเองก็ต้องย้ายออกไปอยู่ในหลายๆพื้นที่ในหลายๆประเทศซึ่งจริงๆแล้วตัวคุณเลียวไคควดเองเนี่ยก็ได้ไปเจอเจเนอเรชันต่อๆมานะฮะซึ่งเป็นชาวไต้หวันซึ่งก็ยังใช้ภาษาที่ยังเป็นภาษามลายูหรือว่าภาษาที่ยังใช้ในเซาท์อีสต์เอเชียอยู่ก็เลยรู้สึกถึงความเชื่อมต่อในตรงนี้ก็เลยเป็นไอเดียที่มาว่าเราอยากจะกลับไปสำรวจไอความรู้สึกหรือว่าประวัติศาสตร์หน้านี้ของไต้หวันในช่วงนั้นเนี่ยนะฮะก็เลยเป็นที่มาของภาพยนตร์ที่ชื่อว่า From Island to Island กับความยาว5 ชั่วโมงซึ่งว่าน่าสนใจแล้วก็ท้าทายมากๆนะครับผม So at last I would like you to invite all the guests here to come and watch From Island to Island becauseWe'll be screening for tomorrow, yeah, tomorrow. With the Q&A section yes, at the Dog Club and Pub yeah, at 3 p.m. Please come. Yeah. And yeah. Again, on 21st at here at this venue without Q&A session. So we'd like to invite them to come and join. Yeah, sure. Please come for the screening tomorrow, and there will be Q&A sessions. I'm very looking forward to the discussion after the screening. Yeah.นะโอเคครับผมขอบคุณครับ Thank you Mr. Leo K. Kwon นะครับผมอ่ะก็เรียนเชิญทุกท่านนะครับผมสำหรับอีกหนึ่งไฮไลท์ของภาพยนตร์ในไต้หวัน Documentary Film Festival ปีนี้นะฮะ From Island to Island นะครับผมแล้วก็มีฉายวันพรุ่งนี้นะครับที่ Dog Club and Pub นะครับผมหนังความยาว5 ชั่วโมงมี Q&A session ด้วยนะครับผมและที่สำคัญมันจะมีช่วงพักครึ่งนะฮะมีเบรกให้10 นาทีนะครับผมทั้ง2 ที่เลยทั้งที่ Dog Club and Pub รวมไปถึงที่นี่ House 3 ย่านด้วยนะครับผม
มลำดับต่อไปครับผมเราขอบคุณคุณเลี้ยวเค้กฮวดไปแล้วนะครับผมลำดับต่อไปที่ไม่ควรพลาดเลยก็คือภาพยนตร์ที่จะฉายที่เราบอกไปว่ามี14เรื่องที่น่าสนใจนะครับรวมไปถึงกิจกรรมอื่นๆที่จะเกิดขึ้นในปีนี้ด้วยนะครับในตอนนี้ผมขออนุญาตเรียนเชิญคุณธนพลอัควะทวันอยู่นะครับผมโปรแกรมวิ่งเทศกาลในปีนี้มาแนะนำนะครับหนังที่น่าสนใจให้ทุกคนได้ทำความรู้จักกันด้วยนะครับ So next up we have a lineup for this film festival of 14 films Would you like to introduce now? Okay, I'll give you the stage. สวัสดีครับก็จริงๆเป็นโปรแกรมเมอร์ปลอมนะครับไม่ได้เป็นโปรแกรมเมอร์จริงๆโปรแกรมเมอร์ตัวจริงอยู่ลาดกระบังนะครับกำลังนั่งแอร์พอร์ตลิงก์มาแต่แปลว่าปีนี้นะครับเรามีหนัง14เรื่องนะครับแบ่งเป็นสารคดี8คลาสสิก3แล้วก็ฟิกชันอีก3นะครับผมขออนุญาตเดี๋ยวเป็นสเตทเมนต์สั้นๆจากโปรแกรมเมอร์นะครับผมด้วยความตั้งใจหรือไม่ตั้งใจก็ตามทีนะครับหนังสารคดีไต้หวันในรอบหลายๆปีที่ผ่านมาพร้อมใจกันเล่าถึงเรื่องความสัมพันธ์ของคนไต้หวันในฐานะพลเมืองโลกและในฐานะพื้นที่ซึ่งไต้หวันได้เปิดรับคนอื่นๆให้เข้ามาพักอยู่อาศัยเรื่องการลื่นไหลของแรงงานและยุคสมัยของโลกาภิวัตน์ได้เชื่อมต่อบ้านให้เป็นส่วนหนึ่งของโลกภายใต้ความตึงเครียดและการกลับมาของสงครามและการพยายามครอบครองพื้นที่สารคดีเหล่านี้จะช่วยให้เราเห็นมุมมองใหม่ๆเกี่ยวกับบ้านและโลกที่ไม่มีพรมแดนเริ่มจากเรื่องแรกครับ Performance in the Church เป็นสารคดีจะพาเราไปสำรวจล่องลอยที่ลงเหลืออยู่จากยุคสมัยการล่าอาณานิคมเริ่มจากเรื่องของการขุดพบซากโบราณข้างใต้ที่จอดรถสาธารณะกลายมาเป็นเรื่องราวของศิลปินที่หยิบเอาสิ่งของที่ขุดพบได้กลายมาเป็นเสียงดนตรีและมาถึงยุคสงครามโลกก็ From Island to Island ที่ทุกท่านได้ฟังไปเมื่อสักครู่นะครับจากนั้นก็มาถึงยุคร่วมสมัยใน Parallel World ครับสารคดีพูดถึงลูกสาวของตัวคนทำสารคดีซึ่งเป็นลูกครึ่งไต้หวันฝรั่งเศสและการรับมือของแม่และลูกที่ป่วยเป็นโรคแอสเปอร์เกอร์ครับสุดท้ายครับ Diamond Marine World สารคดีที่ติดตามชายไต้หวันที่เดินทางไปพม่าเพื่อทำฟาร์มกุ้งหนังติดตามความยากลำบากของการทำฟาร์มกุ้งการเปลี่ยนแปลงทางการเมืองและชีวิตของเด็กสาวและสามีชาวพม่าของเธอครับและคลาสสิกอีก3เรื่องในปีนี้ครับ Millennium Mambo Wayward Cloud และ Dust of Angel ทั้ง3เรื่องเป็นฉบับบูรณะใหม่ 4K และหาดูได้ยากนะครับก็เชิญชวนครับและเรามีและปีนี้พิเศษครับเรามีโปรแกรมฟิกชันเป็น Contemporary หนังฟิกชันของไต้หวันอีก3เรื่องนะครับซึ่ง2เรื่องในนั้นได้เข้าร่วมเทศกาลสำคัญในระดับโลกนะครับก็คือ Johnny in Spring ครับได้รางวัล Best Director ที่ซานเซบาสเตียนและ Didi ครับได้เข้าร่วมในเทศกาลซันแดนเมื่อปีล่าสุดครับผมก็อย่างไรก็ตาม2โปรแกรมที่เรามี Q&A ในปีนี้ครับก็คือ Performance in the Church จะมี Q&A ในวันเสาร์ตอนบ่ายและ From Island to Island ก็คือในวันพรุ่งนี้ที่ Dog Cup and Pub ครับผมก็ยังไงก็ขอฝากโปรแกรมทั้งหมดไว้ด้วยครับก็ขอบคุณครับคุณ14เรื่องในปีนี้มีเรื่องไหนที่น่าสนใจรวมไปถึงรายละเอียดเนี่ยสามารถเข้าไปเช็คได้ที่เว็บไซต์ไหนหรือว่ามีเพจ Facebook เพจไหนที่เราสามารถเข้าไปดูSynopsis หรือว่าเนื้อเรื่องคร่าวๆของตัวภาพยนตร์ก่อนตัดสินใจเข้าไปชมได้มั้ยฮะที่เพจไต้หวัน Documentary Film Festival in Thailand ครับ Facebook หรือเว็บไซต์ก็ได้ครับผมขอบคุณคุณธนพลอัควะทันอยู่นะครับผมสำหรับ introducing the 14 films of the Taiwan Documentary Film Festival in Thailand 2024 please give a warm welcome big applause to our programming and if you're not catching up you can just check out the page over Facebook at Taiwan Documentary Film Festival in Thailand 2024 as I said the as I was mentioned the highlight wasActually, every single movie was a highlight, but I would say From Island to Island is not something that you should be missed. มาถึงช่วงสุดท้ายแล้วนะครับช่วงนี้จะขออนุญาตเรียนเชิญนะฮะทุกท่านเลยขึ้นบนเวทีเพื่อถ่ายรูปเป็นที่ระลึกนะครับผม So it's arrived at the end of our ceremony. I would like to invite everyone to take a photo on a photo session on the stage. At first, I would like to invite Mr. Gu Yexin, Director of Culture Division, Taipei Economic and Cultural Office in Thailand on the stage, please. Next.พี่ดาหรือว่าคุณธิดาผิดผลการพิมพ์นะครับผู้ถ่าน Documentary Club ครับขอเสียบมือด้วยครับลำดับต่อไปนะครับ I'd like to invite Mr. Leo Kekhuat the director of From Island to Island on the stage for the photo session please
And the programmers of the festival, Mr. Thanapol Akkawathanju, นะครับเรียนเชิญด้วยครับครับผมและอีกหนึ่งท่านนะครับเรียนเชิญคุณชริดาเอื้อบำรุงจิตนะครับผู้อำนวยการหอภาพยนตร์นะครับผมขอเสียงปรบมือด้วยครับAgain, please give a warm welcome. Big applause to all the guests here tonight. สุดท้ายนี้นะครับผมก็มาถึงช่วงท้ายแล้วนะฮะเพื่อไม่ให้เป็นการเสียเวลานะครับผมเราก็อยากจะให้พี่ๆสื่อมวลชนนะครับรวมไปถึงแขกผู้มีเกียรติทุกท่านได้ไปรับชมเทศกาลเปิดภาพยนตร์นะครับเรื่องนี้ Millennium Mambo นำแสดงโดยซูชินะครับกำกับโดยโฮเซลเชียนและแน่นอนความพิเศษก็คือตัวภาพยนตร์เองเนี่ยถูก restore นะฮะให้เป็นความคมชัดแบบ 4K restoration นะครับผมสำหรับวันนี้ก็หมดหน้าที่ของผมแล้วนะครับผมอีกครั้งนึงที่เราต้องขอบคุณนะครับก็ขอขอบคุณกระทรวงวัฒนธรรมนะครับที่ให้การสนับสนุนนะครับสำหรับกระทรวงวัฒนธรรมไต้หวันสำนักงานเศรษฐกิจและวัฒนธรรมไทเปประจำประเทศไทยนะครับหรือว่า TECO Taiwan Film and Audiovisual Institute Taiwan Doc and of course DocCup and finally I would like to invite all of our distinguished guests and our media representative to join us for the opening film at the festival for tonight the Millennium Mambo in theater 3 and yet again I would like to thank youEveryone to join us tonight, and please do enjoy our festivals, a Taiwan Documentary Film Festival in Thailand of 2024. And on behalf of the festival, I would like to thank you all and please enjoy tonight. Open cup.